พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยฮานอยเนาะครับเนาะ เด่นสามตัวมาหนึ่งตัวเนาะครับเนาะ สำหรับฮานอยรวมเนาะพี่น้องเนาะ ก็สิให้เป็นชุดน้อยรวมนะครับเด้อ สำหรับหวยฮานอยเนาะ มื้อนี้มันออกเนาะนี่ 823 เนาะ ข้างล่างเข้า 7 เนาะครับเนาะ ก็มาตามกันเลยพี่น้อง สำหรับหวยฮานอยเนาะ งวดวันที่ 2 สิงหา 69 เนาะ ก็สิลงให้เป็นน้อยรวมเด้อพี่น้อง แต่ว่าอยากได้แนวทางอื่นก็สามารถมาบ้านเขียวได้เนาะพี่น้องเนาะ ถ้าใครสนใจก็เข้าบ้านเขียวเด้อพี่น้องเด้อ เดี๋ยวบ่าวสิลงลิงก์ให้เนาะ ก็สามารถเข้าบ้านเขียวได้เนาะพี่น้องเนาะ มีก็ลงให้หลายแนวทางเนาะ สำหรับในบ้านเขียวเนาะพี่น้อง หวยฮานอยเนาะ ก็ถือว่าน้อยรวมเด้อพี่น้อง อันนี้คือมัดรวมเนาะครับเนาะ ไปได้ทุกน้อยเนาะครับเนาะ สำหรับแนวทางเฮา ก็สามน้อยหรือว่าไปได้ทุกน้อยเด้อพี่น้องเด้อ ถ้าอยากไปเนาะ มาเบิ่งนำกันเนาะ เด่น สำหรับเด่นสามตัว สำหรับเด่นสามตัวเนาะ มี 4 5 6 เด่น 4 5 6 เด้อพี่น้อง สำหรับแนวทาง สำหรับเด่น เด่น 4 กับ 6 เนาะ เด่น 4 5 6 เนาะ บัดนี้ก็มาจับคู่นำกันเลยพี่น้อง ถ้า 4 มาเนาะพี่น้อง 7 48 49 ถ้า 5 มา 7 8 6 มา นี่เด้อพี่น้อง สำหรับแนวทางฮานอยเนาะ เด่นสามตัวมาหนึ่งตัวเนาะ ชุดกันก็คือพี่น้อง กันไว้เนาะ สามคู่ 41 51 61 นี่คือชุดกันเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ เด่น 5 เด่น 5 กับ 4 ชุดสามตัวเนาะพี่น้อง สามตัวเม็ดเดียว 648 นี่ก็คือแนวทางเนาะ สำหรับหวยฮานอยเนาะครับเนาะ งวดวันที่ 2 เนาะพี่น้องเนาะ แต่ว่าบ่าวก็สิกลับมาลงแนวทางให้พี่น้องคู่มื้อเด้อพี่น้องเด้อ บัดนี้ก็พี่น้องฝากช่วยกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ ก็สิมากลับมาลงให้ลาวพัฒนาคือเก่าเนาะครับเนาะ สำหรับลาวพัฒนาเนาะ เดี๋ยวให้เบิ่งเนาะพี่น้องเนาะ สำหรับในรอบ 1 เดือนเนาะ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สวัสดีครับ